আঁরে দুনিয়াত গেইল দিল দে ইয়ানর বদলা আঁই দুনিয়াত ন লই, আজিয়া কিয়ামতর ময়দানত অনে বদলান লই দিয়ন না। আল্লাহ হইবো দে রোজার সোয়াব ইন দি ফেলা। আর একজনে আইয়েরে হইবো দে, أكل مال هذا। ও আল্লাহ, অনর বন্দা ইবা আইয়েরে ইয়া দুনিয়ার মইধ্যে আঁত্তুন টিঁয়া লইল দে 500, দিবো দিবো হইয়েরে আর ন দে দে। আঁর 500 টিঁয়া উনর বদলা দন। আল্লাহ হইবো দে বলে বন্দা ইবারে দান সদকা গরি গেইজ্জে, সোয়াব ইন the ফেলা। এন গইত্তে গইত্তে আরেকজন আইবো, আরেকজন আইবো। ফতিদার আইতে আইতে সোয়াব বেগিন শেষ অই যাইবোই। ফতিদার থাই যাইবোই, ইবার সোয়াব হাইল্লা অই যাইবোই। আল্লাহ বলে তহন হইবো দে, ইবায় বদলা দিবাল্লাই তো ইবাত্তুন আর সোয়াব নাই। লক্ষ লক্ষ সোয়াব বেগগিন ফতিদারর ফাওয়ানা দিতে দিতে গেইয়ই। তোঁয়ারা কি ফাইবা দে? ইবা আঁরে ঠকাইল দে, 1 ঘন্টা জাগা ফাইয়ুম দে। হদে ইবাত্তু তো সোয়াব নাই, এক্কান হাম গরো। তোঁয়ার আমলনামাত হদিন গুনাহ আছে, তোঁয়ার গুনাহ ইন ইবারে দ, তুঁই বেহেশতত যগই, তোঁয়ার গুনাহ ইন লইয়েরে ইবা জাহান্নামত যগই। আল্লাহর পয়গম্বরে বয়ান ফরমার, আমার সাহাবী, দুনিয়াত সবচেয়ে বড় গরিব অইয়্যে দে ওই মানুষ, যিবায় নাকি লক্ষ লক্ষ উহুদর ফাআর ফরিমাণ সোয়াব লইয়েরে ময়দানে মাহশর আল্লাহর আদালতত উপস্থিত অইবো, ফওনাদারর হক দিতে দিতে সোয়াব বেগিন শেষ অইবো। ফতিদার বাকি থাই যাইবো দে তারার গুনাহ লই দুজখত যা ফরিবো। ইবা অইয়্যে দে পৃথিবীর সর্বশ্রেষ্ঠ গরিব।